也若佇莊跤田裡，有時攏會看著稻草人，欲用稻草人來趕鳥仔。這擺佇嘉義新港就有農民共稻草人裝做是電影內底的殭屍和道長。佇青葉葉的田內底出現這兩仙，看起來是誠心適，帶鄉親咱同齊來看。百歲的田內底有一個戴青條官帽、閣穿烏衫的人影，後壁閣有一個穿黃衫、打扮親像道士的人。行較倚共看，才知影是農民做來欲趕鳥仔的草人。有一點點怕啦，啊，有的是放那個炮，那個什麼沖天炮啊。無效啊，叫殭屍咧看嘛無效。點著炮仔，欲來趕遐想欲食稻仔的鳥仔，家己管理機的稻仔準備欲來收成。農民就講，鳥仔食賰的才是𪜶的，所以為著欲趕鳥仔，才會想各種辦法。蓋幾仔百隻的，差不多無幾工規區食了了。吃剩下就是你的，那就是幾乎剩下不到一半啦。對你，你如果往那邊去，你如果看到一大片這樣下去的，你的，它是一大片就在下面這樣蹲着，就是在下面吃啊。農民講，趕鳥仔的索仔、反光的物件，抑是草人，甚至時間到就會放的炮仔，攏是一段時間有效，久來鳥仔嘛袂驚。一寡少年的農民發揮創意，做趣味的草人來消遣。記者林慧婷嘉義報導。